ล่นเบิดมื้อ บัดนี้จักหน่อยนอนเด้อบาดนี้ แอะแอะอยู่ ส่วนหมา แหงแหงอยู่ โอ้ย อยากสร้างพระก็ยังบอกแล้ว ให้สร้างพระในตัวเองให้มันได้ซะก่อน ภาวนาให้มันเก่ง ภาวนาให้มันเป็น บ่แม่นนั่นคิดเอาแล้วอยากให้คนมาสร้างให้ บ่แม่น ตัวเองต้องสร้างตัวเองภายในซะก่อนตั๊ว ทรงฌานก็เฮ็ดเป็นอยู่ เฮ็ดเป็นบ่ มันแหงแหงอยู่คือหมานี่แต่ละมื้อกัน เขาเอาน้ำร้อนลวกบ่อยู่นี่ บางแลงไหม คือแองแองอยู่ แล้วอยากสร้างพระเป็นต้องสร้างพระในตัวเองให้มันเป็นซะก่อน ภาวนาจนว่ามันเห็นองค์พระได้ตั๊ว เด้อ พยักหน้าโลดดอก เดี๋ยวเพิ่นพากันแล่นทางพุ้น แล่นทางนี้ เขาเดี๋ยวก็ไปเข้าครัว ไปหากินหยังบุ ภาวนาได้ทุกอย่างเด้อ ถ้าภาวนามันเป็น ทุกอย่างอยู่ในฮูดังเฮานี่แหละ เนาะน้องพี่ น้องพี่มาจกเอาบ่ เทื่อนั้นนะ เนี่ย เอาบ่ ทุกอย่างอยู่ในฮูดังนี่ เทื่อนั้นเพิ่นคือมาจกเอาอยู่ซั่น ไหนไม่เห็นมีเลย ว่าเด้อ ปิ้นในฮูดัง ปิ้นทางฟังปี้ แต่อยากหัวตั๊ว เอ้า เว้าตามจริงเด้ บ่ได้เว้าเล่นเด้นี่ พวกเฮามีชีวิตยืนยาวอยู่เท่าเดี๋ยวนี้ได้ ก็เพราะว่าฮูดังเฮานี่เด้ เนาะ ลองเบิดลมหายใจเบิ่งดู บ่ตายโลดนี่ เนาะ แม่นบ่ล่ะ ตราบใดที่มันมีลมหายใจ บ่ว่าสิสร้างทุกข์ทางโลก ทำมาหากิน หาอยู่หากิน ก็อาศัยลมหายใจนี่ตั๊ว แต่ว่าบ่เคยคิดถึงลมหายใจ ความคิดอยู่นำเฮือนหลังใหญ่ๆ ความคิดน่ะ อยู่นำรถ อยู่นำยศถาบรรดาศักดิ์ ความคิดน่ะ อยากให้คนย้อง ความคิด แม่นบ่ล่ะ อยากให้ลูกเป็นนายอำเภอ เป็นปลัด เป็นพยาบาล เป็นจั่งซั้นเด้ ความคิดมันแล่นไป อยากมีอำนาจนั้นอำนาจนี้ ทั้งๆที่เจ้าของอยู่ใน อาศัยฮูดังอันนี้ล่ะ อาศัยลมในฮูดัง แล้วจักสร้างทุกข์ทางโลก ก็อาศัยลมหายใจในฮูดัง แต่ว่าบ่เคยคิดถึง จักสร้างธรรม ก็อาศัยฮูดังคือกันเด้ บ่แม่นอาศัยแนวอื่นเด้ พระพุทธเจ้าเฮาตรัสรู้ได้ รู้ได้ก็อาศัยลมหายใจนี่เด้ล่ะ บ่ได้อาศัยแนวอื่นเด้ล่ะ นั่นล่ะ แม้ครั้งเสวยชาติเป็นพระโพธิสัตว์อยู่ เพิ่นก็ยังบอกอยู่ตรงๆอยู่ เมื่อครั้งเราตถาคตเสวยชาติเป็นโพธิสัตว์ ตถาคตย่อมอยู่ในอานาปานสตินี้เป็นส่วนมาก เพราะอานาปานี้เป็นที่ระงับดับภัยทั้งปวง แม้นหมู่เทวดามารพรหมทั้งหลายไม่อาจสามารถทำอันตรายใดๆได้เลยนี่ นั่นแหละ เมื่อเข้าสู่ความสงบเนี่ยนะ ปัญญามันก็เกิดอยู่ เมื่อรู้แจ้งเห็นจริงตามความจริงแล้วนะ แม้อยากไปก็ไป ไม่อยากไปก็ไม่ต้องไป พุ้นน่ะ เห็นบ่ล่ะ เพราะเพิ่นมีปณิธาน เพิ่นจึงเว้าสองแง่ไว้ซะก่อน แม้อยากไปก็ไป หมายถึงพระนิพพาน แม้นไม่อยากไปก็ไม่ต้องไป ก็ออกมาคิดใหม่ก็เท่านั้นนึงเด้ล่ะ เพราะว่าเพิ่นมีปณิธาน สัมมาสมุฏฐานแปดของเพิ่นครบบริบูรณ์แล้ว รัตถพยากรณ์ครบบริบูรณ์แล้ว เหลือแต่ว่าสร้างบารมีไปเรื่อยๆ โดยไม่ต้องกำหนด เมื่อมันเต็มแล้วเพิ่นจั่งเว้าทีหลัง ตรัสรู้แล้วจั่งเว้าทีหลัง เว้าเรื่องอัน เท่านั้นอสงไขย เท่านี้อสงไขย เพิ่นเว้าทีหลังเด้ ตามธรรมดาเพิ่นบ่ได้กำหนดดอก เราจะต้องทำให้เสร็จภายในสี่อสงไขยก็บ่ได้ว่า เต็มแล้วเป็นแล้วเพิ่นจั่งเว้าทีหลัง นั่นแหละ ภาวนาเอาเด้อ บัดนี้อยากสร้างพระใน ให้เห็นองค์พระใสๆ ในเจ้าของให้มันได้ซะก่อนตั๊ว คิดสิเอา คิดสิสร้าง แต่ของคันแล่นกุนๆ อยู่ แง่งๆ อยู่ คือหมานี่ หมาน้อยซ้ำ หมากัดติ หมากัดหำ หรือเกามัดนำขอบหู ขอบคาง บางซี้บ่ คือแง่งๆ อยู่เว้ย มันบ่แง่งดอก มันหมาใหญ่อันนั้น มันต้องแง่งๆ จั่งหมาน้อย บางทีมาบวชบ่ ต้องมีหมาสองโต นั่นแหละ จะได้หยังให้ภาวนาเอา จั่งซั้นแหละ มันบ่ได้เว้าเล่นเด้อ คนเฮาถ้าบ่มีบุญเป็นที่รองรับ บ่มีความสงบจิตสงบใจเป็นที่รองรับ บ่มีสติ บ่มีปัญญาเป็นที่รองรับ ก็บ่อาจสามารถที่สิ คนที่มีตำแหน่งอยู่แล้ว ยศถาบรรดาศักดิ์แล้ว ก็บ่อาจสามารถที่รักษาตำแหน่งและยศถาบรรดาศักดิ์ได้ แม้กระทั่งว่าได้รับมูลมรดกจากพ่อจากแม่มาแล้ว ก็บ่อาจสามารถรักษามูลมรดกมาได้ เพราะบ่มีสติ บ่มีปัญญาในการรักษาทรัพย์และการใช้ทรัพย์ ใช้ทรัพย์บ่เป็น ใช้ตำแหน่งบ่เป็น เป็นจั่งซั้นแหละ เหมือนกันแหละที่เฮาเว้าอยู่ตลอดแหละ พวกข้าราชการทั้งหลาย อย่าคิดว่าตัวเองนั้นเป็นผู้กำหนดชะตาชีวิตคนเด้ อย่ามาใช้ตำแหน่งยศถาบรรดาศักดิ์ต่างๆ เอาเปรียบพวกราษฎรเด้ ตัวเองเป็นคนรับใช้ราษฎรเด้ พึงสำนึกสำเนียกไว้แหน่เด้ พวกเจ้ามีบ่กี่คนเด้ ประชาชนราษฎรมันเท่าใดล่ะ 70 ล้าน พวกเจ้ามันมีพอ 10 ล้านบ่ล่ะ ถ้าประชาชนราษฎรลุกฮือขึ้น อิหยังก็สามารถทำลายได้ การตั้งกฎหมายก็คือกัน ถ้าบ่อยู่ใต้อำนาจของศีลธรรมน่ะ มันก็แต่งตั้ง ตั้งเป็นไปเพื่อประโยชน์ของตน ตั้งไปโดยอำนาจความโลภของเจ้าของเองเด้ ตั้งไว้ข่มเหงคนอื่น เพื่อสิเอาเปรียบคนอื่น โดยใช้คำว่ากฎหมาย โดยใช้คำว่าทหารบ่ ตำรวจบ่ ทนายบ่ ครูบ่ นั่นเข้าใจคำว่าข้าราชบ่ ข้านี่แปลว่าผู้รับใช้เด้ ราชก็มาจากราษฎรนั่นแหละ ชการเป็นผู้ว่าการแทน หรือเป็นผู้ประสานสมานมิตรให้ความเข้าใจกับหมู่มหาชนคนหมู่มากเด้ อย่าคิดว่าเจ้าของเก่งเด้ ภาษาหากินซ้ำตายเนาะ นี่แหละเฮาจั่งเว้าอยู่ตลอด ข้าราชการนั่นน่ะ ถ้าพวกเจ้าผิดจริง หรือพวกเจ้าถูกจริงก็ตาม ถ้าพวกเจ้ามีเรื่องกับประชาชน ถ้าถูกได้ย้าย ถ้าผิดได้ออก ดีไม่ดีจำคุกด้วย นั่นแหละจึงบอกว่าประชาชนแต่ละคนเด้อ ถ้าเฮาถูกเอาเปรียบตามความเป็นจริง เข้าใจบ่ บ่แม่นเฮาสร้างกลเล่ห์เพทุบายขึ้นมาเพื่อสิทำลายเขาเด้ ขอให้เอาความจริงเข้าว่า ถ้ามันเป็นความจริงบุกเลยลุยเลย มีเรื่องกับมันเลย ถ้าเป็นตำรวจเข้าไปตีในโรงพักโลด ทหารคือกัน บุกตะลุยเข้าไปโลด ครูมื้อนั้น หยังก็ซ่างนำแม่งโลด นายอำเภอก็คนธรรมดานี่แหละ แค่ว่าเป็นผู้ประสานงานต่างๆ ให้เกิด ให้ประชาชนราษฎรเกิดความเข้าใจซื่อๆ เด้ ว่าควรทำอย่างนั้นวางแบบนี้ เพื่อให้อยู่ด้วยความสงบสันติซื่อๆ เด้ บ่แม่นเจ้าสิเป็นผู้มีอำนาจหยังเด้ ผู้ใหญ่บ้าน ผู้ใหญ่แบนมื้อนี้คือกันเด้ กำนันมื้อนี้แค่เป็นตัวแทนหรือประสาน ตัวแทนชาวบ้าน ตัวแทนหมู่บ้านซื่อๆ เด้ กำนันก็เป็นตัวแทนหมู่บ้าน บ่กี่หมู่บ้าน ผู้ใหญ่บ้านก็เป็นแค่ตัวแทนชาวบ้าน คนในบ้านเจ้าของเองหนึ่งเด้ บ่ได้ว่าสิมีอำนาจโดยสิไปตัดสินใจเอาเองบ่ได้ นั่นแหละ ก็ชาวบ้านเลือก ชาวบ้านก็ล้มได้ กำนันก็เหมือนกัน ทั้งเจ็ดแปดหมู่บ้านเลือก เจ็ดแปดหมู่บ้านก็ล้มได้ นายอำเภอก็เหมือนกัน ประชาชนราษฎรอยู่ในหั่น ไล่นายอำเภอได้ ถ้ามันผิดจริงนะ แต่ว่าถ้าบ่ผิดจะเฮ็ด เพราะมันสิมีสิ่งหนึ่งคืออำนาจแห่งสัจจะ สิเป็นเครื่องปกป้องคุ้มครองไว้อยู่ รู้จักบ่ล่ะ ถ้ามันผิดจริง ลุย เข้าไปทืบแม่งอยู่ในโต๊ะโลด สิอ่อนหยัง โต๊ะทั้งหลายก็เงินภาษีราษฎรซื้อดอก โต๊ะเก้าอี้ ปากกงปากกา ค่ารถน้ำมูกน้ำมันอยู่นั่นก็ประชาชนราษฎรเสียภาษีตั๊ว ถึงบอกว่าอย่าย้าน ก็ยังว่าจั่งซั้น ตายเสมอกัน แล้วก็อย่าย้านอีกอันหนึ่ง ถ้ามันเป็นความจริงแล้ว เป็นตามสัจจะแล้วเด้อ บ่มีกฎหมายใดห้ามตาย ไม่มี จักว่าล่ะ เฮาเอาแบบนี้โลดเด้เฮา นั่นแหละ บ่มีกฎหมายใดห้ามตาย ห้ามข้าราชการตาย บ่มี ห้ามประชาชนราษฎรตายก็บ่มี หรือว่าให้ประชาชนราษฎรตายก็บ่มี เนาะ แต่ว่าการที่กระทำการสิ่งใด ขอให้ทุกคนระลึกถึงคุณธรรม ตามสัตย์ ตามความเป็นจริงเด้อ ถ้าอันใดบ่จริง ผู้ไปหาเรื่องก็ตายเหมือนกันเด้ ติดคุก เสียเงินได้คือกันเด้ ถ้าอันใดบ่จริง ถ้าจริงแล้ว อย่ายอม อย่ายอมพวกมัน มันนี่หมายถึงคนเลวเด้ แต่คนดีเฮาก็บ่ว่าดอก แต่ว่าข้าราชการสิบ่โกงเวลาเลย บ่มีจักคน 100 ล้านเปอร์เซ็นต์ เบิดซุคน เฮาเอาชีวิตแลกเลยก็ได้ ลองเดิมพันชีวิตกันโลด เอา แต่สูบ่โกงเวลาแม้แต่เพียงนิดหนึ่ง เอาให้กูตาย เนาะ แต่สูโกงเอา ให้สูตาย เอาบ่ล่ะ บ่มีทาง เนาะ ตัดสิน พวกเฮาราษฎรอิสระเด้ พวกราชการอยู่ในนี่ ยอมรับความจริงโลดนะ หาลางเทื่อก็ฟ้าวแล่นนำส่วนตัวของเจ้าของเองแหละเนาะ ส่วนตัวของเจ้าของมากกว่าผู้ใดซ้ำไป บางพวกก็กินเหล้าเมาแอะอยู่มุมนั้นมุมนี้อยู่หั่นแหละ ไปหาครูรีดกินต้มไก่ กินเงินเขา จั่งซั้นแหล้ว ให้รักษาความจริงไว้ สัจจะนั่นแหละ สัจจังเวอมตะวาจา ความจริงเป็นสิ่งไม่ตาย สัจจังรุกขติธัมมะเจติยา ความจริงนี่รักษาคนจริง แล้วก็ความจริงนี่รักษาคนจริงตามความเป็นจริง จึงว่าธรรมย่อมรักษาผู้ประพฤติธรรม ธรรมคือความจริงย่อมรักษาผู้ปฏิบัติตามความเป็นจริง แล้วเฮาจั่งบ่ย้าน บ่ต้องย้านดอก ถ้าบ่ได้รับความยุติธรรมแล้วรวมตัวกันเด้อ รวมตัวกันเมี้ยนโลด อย่าสะออน สาส่ำนั้น ผู้ใดก็หากินส่ำตายคือกันนั่นแหละ เขาได้รับราชการนั่น เขาก็รับราชการเป็นอาชีพซื่อๆ เด้ คือพวกเฮามีอาชีพทำนานี่แหละ เฮาก็ทำนา อาชีพเฮา อาชีพรับราชการก็อาชีพ บ่แม่นว่าผู้อยู่เหนือชีวิตผู้อื่นเด้ หรือว่าบ่แม่นว่าเจ้าของชีวิตผู้อื่นเด้ นั่นแหละ ภาษาอาชีพ อาชีพหยัง รับราชการหยัง ครู พยาบาล เท่านั้น ทหาร ตำรวจ อาชีพ อยากว่า หากินก็หากิน เห็นแก่โตเลี้ยงครอบครัวซื่อๆ คือกันแล้วนะ เฮาเว้าเต็มๆ โลด คนที่เสียสละได้จริงๆ คือพระ พระนี่แปลว่าผู้เสียสละ บ่แม่นว่าห่มเหลือง ห่มผ้าบวชเข้ามาซื่อๆ เด้ บ่ทันได้เอิ้นว่าพระเด้ ผู้เสียสละทั้งหลายนั่นคือสามารถทำประโยชน์โดยบ่ได้หวังผลตอบแทนจากหมู่ประชาชนทุกหมู่เหล่าเด้ ข้าราชการเฮาก็เอิ้นประชาชนเด้ คนคือกันแหม ประชาชน หรือว่าพวกทำไร่ทำนาเฮาก็เอิ้นประชาชนเด้ มหาชน ให้ความรู้กับมหาชน คือหรือว่าพระนี่มีหน้าที่หมุนธรรมจักรเท่านั้นเด้ จักบ่ล่ะ พระนี่บ่แม่นมีหน้าที่แนวอื่น ส่วนภิกษุนักบวชที่บ่ทันได้รู้จักหยังก็ต้องศึกษาพระวินัยไปก่อนตั๊ว เฮ็ดไป เฮ็ดไป เดี๋ยวมันก็เป็นพระเองดอก นั่นแหละ ให้ใจดีๆ เด้ บ่แม่นห่มผ้าโกนหัวเข้ามาผ่านพิธีการบวชเอาเป็นพระเลยยัง พวกที่เขาเว้าเหมารวมนั่น เขาเว้าเขาบ่รู้ คือว่านั่นแหละ เขาบ่รู้ เฮายกตัวอย่างคือพระพุทธเจ้านี่ เป็นเจ้าฟ้ามหากษัตริย์ ใหญ่ที่สุดในทวีปทั้งสี่นี่ พระจักรพรรดิได้ใหญ่ที่สุด จักรพรรดินี่ปกครองโลกทั้งสี่เด้ แต่ว่าเพิ่นสละออกเพื่อสิเป็นนักบวช แล้วก็มาเฮ็ดอัตลักษณะของบุคคลผู้เสียสละ คือการโกนหัวห่มผ้าเหลืองนี่เอง นี่เป็นลักษณะของบุคคลผู้เสียสละ เป็นลักษณะของพระ แล้วก็นำเอาธรรมะนี่หมุนธรรมจักรเท่านั้น ธรรมะคือความจริง จักรคือหมุนวน เวียนเอาความจริงไปแก่หมู่มหาชน จักบ่ล่ะ มหาชนนี่บ่แม่นแต่มหาชน ทั้งมนุษย์และอมนุษย์เด้บัดนี้ นั่นแล้ว ธรรมะเพิ่นจึงแยกเป็นหมวดเป็นหมู่ตามความหยาบความละเอียด สอนมนุษย์ก็อย่างหนึ่ง สอนเทวดาก็อย่างหนึ่งเด้ บ่ได้คือกันเด้ เทวดาเขามีความละเอียดละออกว่า พวกเทวธรรมทั้งหลายนี่ เวลาเขาถามธรรมนี่อย่างหนึ่งเด้ บ่ได้ถามคือคนมาหาเฮาเด้ มีของดีบ่อาจารย์ โลด ถ้าเฮาว่าหูดังมึงเด้ซั่น บ่ฮู้จัก เป็นจั่งซั้นแหละ แม่นบ่แท็กซี่ ของดีมีบ่ อันหยัง อันพวกของแนวขายของหั่นนะ ก็ปากมึงเด้ กับของที่มึงขายเด้ เฮาว่า ก็ของขายหยังซั่น แนวขายของ ก็ปากเจ้าของกับของที่ขายเด้ซั่น แม่นบ่ซั่น บ่ อันใส่ถุงไป เพิ่นว่า ได้จั่งซั้นแหละ นั่นมันเป็นอธรรม เฮาบ่สนใจเรื่องนั้นอยู่แล้ว เฮาจึงว่าเอาความจริงออกนำมาแสดง จึงเรียกว่าเฮานั่นน่ะ ตั้งไว้โดยธรรมราชา คือเอาธรรมเป็นใหญ่ ธรรมเจดีย์ บ่ได้หวั่นไหว ดุจดังขุนเขา จึงเรียกว่าธรรมเจดีย์ บ่ได้หวั่นไหวไปตามกิเลสตัณหาของไผ จึงเรียกว่าธรรมเจดีย์ ธรรมราชา ธรรมเป็นใหญ่ แล้วก็หมุนไปด้วยธรรมจักร หมุนไป หมุนเวียนรอบจากหมู่มหาชนคนทั้งหลายเขามาหา ไผมาหาก็มีแต่เอาความจริงเว้าให้ฟัง บ่ได้เว้าความหลอกลวง บ่ได้ให้ไปอธิษฐานขอหยังกับไผ อยากได้หยังเฮ็ดเอาเด้อ ขยันซื่อสัตย์ประหยัดอดทน อย่าคบคนพาลและจะเป็นพาลเสียเอง แล้วก็ต้องเป็นคนกตัญญูพร้อม ให้รู้ระลึกถึงบุญคุณปู่ย่าตายาย พ่อแม่ ตลอดทั้งผู้มีอุปการะคุณ ครูอาจารย์ทั้งหลาย นี่ต่างหาก พวกเจ้าจั่งสิมีความเจริญทางโภคทรัพย์ทั้งหลายนำ นี่ไปทางโลก แต่ไปทางธรรมก็อย่างหนึ่ง บอกอีกอย่างหนึ่ง ทางธรรมคือสละถิ่มให้เบิด ถ้าพวกเจ้าอยากไปนิพพาน พวกเจ้าถิ่มให้เบิด ให้มันเบิดโต นะ ก็บอกไว้จั่งซี้ได้ล่ะเนาะ คือว่าน่ะ พระพุทธเจ้าเพิ่นอุบัติขึ้นมานี่ บ่แม่นว่าสิมาแก้ปัญหาปากท้องให้ไผเด้ บ่แม่นว่าสิมาเอายศถาบรรดาศักดิ์ให้ไผ บ่ได้เอาตำแหน่งให้ไผ บ่ได้เฮ็ดให้ผู้ใดร่ำรวย อยากบ่ล่ะ บ่ได้ให้สมหวังดังกิเลสพวกเจ้าปรารถนาเด้ เพิ่นมาแก้ปัญหาเกิด ความทุกข์ทั้งหลายรวมตรงที่การเกิด จักบ่ล่ะ ความเกิดเป็นทุกข์ แม่นบ่ซั่น แก่เป็นทุกข์ นะ พลัดพรากจากสิ่งที่รักเป็นทุกข์ ตายเป็นทุกข์ นี่แหม เพิ่นมาแก้กัน ปัญหาคือแก้ปัญหา บ่ให้เกิดเลย เข้าใจบ่ล่ะบาดนี้ แล้วเฮาจึงเอาความจริงตัวนี้ออกแสดง บ่ได้มาเฮ็ดเสน่ห์ยาแฝดให้ไผเด้ มันบ่มีเด้ ยาเสน่ห์ยาแฝด บ่แม่นว่า อันนี้เมตตามหานิยมเด้ อยากให้คนเมตตา อยากให้เป็นมหานิยม ก็ให้ทานตั๊วเนาะ เพิ่นให้ทานมาทุกภพทุกชาติเด้ล่ะ แล้วการให้ทาน ทานคือการให้ การให้จึงเป็นการสื่อสารที่ดีที่สุดและในหมู่มนุษย์ทั้งหลาย ทั้งมนุษย์และอมนุษย์ทั้งหลาย บุคคลที่มีทานไปนำหน้านำหน้านี่ ไปทางใดก็ซ่าง บ่อึดอยู่บ่อึดกิน ธรรมคือความจริงตัวนั้นสิปกปักรักษา คือสิ่งที่ตัวเองกระทำไว้ จะเกิดกลายเป็นบุญญาฤทธิ์ นะ เกิดขึ้นมาดอก เพราะตาของเฮ็ดไว้แล้ว มันจั่งเป็นไป มันจั่งได้ ทานนี่นำหน้าตลอด จั่งซี้ เป็นการเสียสละความเห็นแก่ตัวของเจ้าของเด้ ทาน รู้จักบ่ บ่แม่นเพื่อให้มันได้หยังเด้ ยิ่งให้ยิ่งได้เด้พวกนี้ แต่ว่าทั้งๆที่ไม่อยากได้ นั่นแล้ว จากเมตตามหานิยมก็ให้ทานวัตถุภายนอก เงินทอง เครื่องนุ่งห่ม ที่อยู่อาศัย ยารักษาโรค ตลอดทั้งเครื่องอำนวยความสะดวกต่างๆ แนะนำวิชาชีพต่างๆ โดยตามความเป็นจริง บ่ได้หึง บ่ได้หวง บ่มีเล่ห์เหลี่ยมกลไก นี่ต่างหาก เป็นจั่งซั้น คือคนเข้ามาหาเฮานี่แหละ มาร้ายก็เอาบุญให้ มาดีก็เอาบุญให้ คือให้ความสงบเย็นใจนั่นแหละ มาร้ายก็แนะนำธรรมะ อันเป็นเครื่องบ่อเกิดแห่งความสงบเย็นใจ นำความจริงออกมาแสดงเพื่อให้ทุกคนใช้ชีวิตโดยถูกต้อง โดยบ่ผิดบ่พลาดบ่พานกับไผ แนะนำเมตตากรุณามุทิตาออกให้ ให้ทุกคนนำไป เมื่อเมตตาผู้อื่น รักผู้อื่นเสมอด้วยตน รักตนเสมอด้วยผู้อื่น ก็นั่นแหละคือการรักษาตัวเอง กรุณาคือการช่วยเหลือ การได้ช่วยเหลือแบ่งปันให้กับผู้อื่น ทุกวิถีทาง บ่ว่าสิเป็นวัตถุ บ่ว่าสิเป็นกำลังแรงกาย หรือวิชาความรู้ การให้สติปัญญาแนะนำธรรมเนี่ย กรุณาคือการช่วยเหลือ แล้วสิ่งทั้งหลายเหล่านั้นก็กลับคืนหาตัวเฮาเองคือเก่า ทั้งๆ ที่เฮาบ่อยากได้ มุทิตาคือความร่วมยินดีในเมื่อผู้อื่นได้ดี โดยธรรมเด้ อันโดยบ่เป็นธรรม โดยบ่เป็นความจริง โดยเป็นการเบียดเบียน จะไปร่วมเด้ ก็เห็นซื่อๆ ฮู้ซื่อๆ แล้วไปเลย อย่าใส่ความเห็น อย่าไปว่าผิด อย่าไปว่าถูก อย่าไปว่าดี อย่าไปว่าเลว ดูเฉยๆ เรียกว่าไม่อิจฉาริษยาไผ นั่น นี่แหละเอิ้นว่ามุทิตา อุเบกขาวางจิตเป็นกลางเสมอภาค บ่ได้ลำเอียงว่าผู้นี้เป็นญาติ ผู้นี้ไม่ใช่ญาติ ลำเอียงเพราะรัก ลำเอียงเพราะเกลียด ลำเอียงเพราะหลายๆ อย่าง บ่ให้ลำเอียง วางจิตเป็นกลางเสมอภาค นี่ต่างหาก เรียกว่าจตุโลกบาล ธรรมทั้งสี่ อันเป็นเครื่องปกป้องคุ้มครองโลก โลกคือหยัง โลกคือเจ้าของนั่นแหละ ถ้าปกป้องคุ้มครองเจ้าของได้ มันก็แผ่ไปสู่ผู้อื่นตั๊ว นั่นแหละเรียกว่าโลก โลกคือหมู่สัตว์ จักบ่ฮู้แล้วหมู่สัตว์ แท็กซี่เวลาเขาด่ามึง ไอ้สัตว์ มึงอย่าไปด่า มึงอย่าไปเคียดเขาเด้อ มึงยังเลือกได้อยู่เด้ คำว่าสัตว์นี่ เป็นคนก็เอิ้นสัตว์ เทวดาก็สัตว์ อินทร์พรหมก็สัตว์เนาะ มนุษย์ก็สัตว์ เหี้ยก็สัตว์ ช้างม้าวัวควายก็สัตว์ เฮายังเลือกเป็นได้อยู่เนาะ แต่ว่าไอ้เหี้ยนี่เลือกบ่ได้เด้ เป็นเหี้ยอย่างเดียว หรือไอ้ควายจั่งซี้ก็เป็นแต่ควายอย่างเดียวเด้ แม่นบ่ล่ะ ตัดสินเจ้าสิเป็นหยัง ไอ้แมงมุม จั่งซั้นแหละ ส่วนฮิปโปบ่ได้เลือกแล้ว เพราะว่าลาวเป็นฮิปโป เนาะ บางที ยาย ยาย ทำไมยายเหมือนฮิปโปจังเลย เหมือนหลวงพ่อ เจ้าฮิปโปว่าจั่งใด หึ บ่ สายตานิ่งกิ้งใส่บ่ นั่นแหละ ถ้าอยากให้คนเมตตาก็ต้อง ตัวเองก็ต้องช่วยเหลือคนเป็นก็จั่งซั้น คือเอิ้นว่าพระนี่มีหน้าที่ให้ธรรมะเท่านั้น หน้าที่ให้ธรรม ส่วนเรื่องก่อสร้างต่างๆ หนึ่ง เพิ่นสร้างพระในตนเพิ่นเองได้แล้ว แปลว่าผู้เสียสละ เพิ่นเสียสละตัวเพิ่นเองได้แล้ว หมดความเห็นแก่ตัวแล้ว บ่มีความเห็นแก่ตัวแม้แต่นิดหนึ่งน้อยหนึ่ง บ่มีความลำเอียงแม้แต่นิดหนึ่งน้อยหนึ่งแล้ว เพิ่นก็มีแต่สร้างประโยชน์ให้แก่ผู้อื่นเท่านั้น มีเท่านี้ สิ่งที่เพิ่นเฮ็ดได้ก็แค่แสดงธรรมนั่นเอง แสดงนำความจริงเรื่องต่างๆ มาอธิบายขยายความให้ฟัง ให้เกิดความเห็นตามความเป็นจริง ให้น่าปฏิบัติ ให้น่าศรัทธา ให้น่าเร้าใจ ควรกระทำตาม เห็นตามความจริงว่า ถ้าปฏิบัติดีแล้ว เป็นแล้ว โลกนี้ก็เกิดความสงบเย็น สงบเย็นจากเจ้าของออกไป แล้วก็ผู้อยู่ใกล้ชิดก็แผ่ขยายออกไป มันเป็นจริง แน่ มันก็เป็นตาเหตุตั๊ว ส่วนเรื่องก่อสร้างวัดวาอารามทั้งหลาย อันเป็นศาสนวัตถุทั้งหลาย ก็เป็นเรื่องของอุบาสกอุบาสิกา ผู้มีศรัทธา เพิ่นบ่ได้ไปหารับจ้างเอาเงินทางใดเด้ นั่นว่าจั่งซี้ เห็นกูไปรับจ้างกู้มันอยู่บ่ รับจ้างดำนาเกี่ยวข้าว บ่ได้มี ได้มีแต่เว้าอยู่นี่แหละ และสร้างพระในตน สร้างพระในตน พระแปลว่าผู้ละเด้ พระแท้ๆ นั่นน่ะ แปลว่าผู้สละแล้ว สละความเห็นแก่ตัวออกจนเบิด ก็เหลือแต่ธรรมะ หรือความจริงในเรื่องราวต่างๆ นำมาแสดง ส่วนเรื่องการสร้างวัดสร้างสถานที่ วัดศาสนสถานอะไร เป็นเรื่องของอุบาสกอุบาสิกา เป็นเรื่องที่คนทั้งหลายเหล่านั้น เป็นบุคคลผู้มีศรัทธาสร้างเด้ แล้วจั่งซั้นตั๊ว แม่นมันก็มีมาแต่สมัยพุทธกาลน่ะตั๊ว พุทธเจ้าบ่ได้สร้างวัดเด้ล่ะ แม่นบ่ ผู้สร้างวัดผู้แรกแม่นไผ เอา พระเจ้าพิมพิสารแม่นบ่ล่ะ เพิ่นมีศรัทธา เพิ่นก็สร้างวัดเวฬุวัน วัดสวนไผ่ เวฬุแปลว่าป่าไผ่ วัดสวนไผ่ ใช่บ่ล่ะ วันก็มาจากไพรวันนั่นแหละ พนาสนแปลว่าสวนป่านั่นแหละ เอิ้นวัดเวฬุวัน อันนั้นเป็นกษัตริย์สร้าง ที่ตัวแผ่นดินสะเทือนได้ ตัวอนาถปิณฑิกะเศรษฐีเรียกว่าเป็นประชาชนเป็นผู้สร้างพี้ เพราะว่ามันสะเทือนเพราะว่าหยัง เพราะว่าเพิ่นพิจารณาแล้ว เพิ่นฮู้อนาคตเนาะ เพิ่นฮู้อนาคตในสัพพัญญุตญาณของเพิ่นเอง ต่อไปภิกษุสามเณรอันเป็นศากยบุตรแห่งเราตถาคตสิอยู่ยากลำบาก ป่าไม้ภูเขา เงื้อมผา ถ้ำ ตลอดทั้งหินดานต่างๆ คนสิเข้าไปจับจองเป็นเจ้าของ ภิกษุสิอยู่ลำบาก สิหาที่บำเพ็ญเพียรลำบาก จะจำเราต้องรับไว้เป็นคติตัวอย่าง จักว่าล่ะ เลยรับไว้เด้ พอแต่เพิ่นพิจารณาจังซี่แหละ ปุ๊บ แผ่นดินก็สะเทือนตึงตังมาเลยนะ ลักษณะนั้น แล้วก็เป็นจริงคือเพิ่นว่าเด้ บาดนี้เนาะ คนก็มาถือว่าเป็นป่าไม้ เป็นป่าสงวน ตั้งแต่มันก็รักษาไม้ไปแต่ขายเนาะ เราเว้าเรื่องนี้มาสูนขึ้นโลด รักษาไม้ที่มันเกิดขึ้นเองนำภูเขาต่างๆ ไว้แต่ขาย เอาถามโคตรพ่อโคตรแม่มันเบิ่งดู ถ้าโคตรพ่อโคตรแม่มันขายไว้อยู่ ไผอีใดบักใดก็เลย แม่นบ่ซั่น มีแต่ทำท่าเข้าไปแล้วก็เอาไว้ให้นักการเมืองหรือว่าให้ผู้มีทุนเอาไปขายเท่านั้นตั๊ว แม่นหยังล่ะ แม่นบ่ล่ะ แต่ว่าแม่นน่ะ ให้กูตายโลด ถ้าแม่นน่ะ สุดตายเบิด เอาแม่ อีหลีนั่นแหล้ว นั่นแหล้ว พุทธเจ้าตะกี้ นั่นเรือนว่าง นั่นป่าไม้ นั่นภูเขาเงื้อมผา เพิ่นไล่เข้าถ้ำเข้าภูเข้าผาเด้ บัดนี้ป่าไม้น่ะเสือกมีเจ้าของ เขาไปสร้างวัด ไปสร้างสถานที่พักสงฆ์ไว้ รื้อของเขาล่ะบัดนี้ แม่นบ่ล่ะ เข้าใจว่าเป็นเจ้าของ นา ถ้าสู้เขา กฎหมายที่บ่มีธรรม กฎหมายที่บ่มีศีลธรรมอันเป็นเครื่องประกอบคุณงามความดี หยังก็แล้วแต่เถอะ กฎแห่งกรรมสินำสู่เองดอกนา และสิ่งที่ฝืนบ่ได้คือกฎแห่งกรรม นี่เก่งเท่าใดวะ พวกเฮามันเหนือกรรมบ่แฮงดอก บ่ได้ย้านเด้ เฮามันเหนือกรรมเลยเด้ ดอก บ่ได้ย้านเด้อ เหนือกฎแห่งกรรมบ่แฮงดอกเด้ จึงบ่ย้าน ได้พระ หมู่พระภิกษุสงฆ์อยู่องค์หนึ่งสององค์ ไล่ลงจากถ้ำจากผา เขาเจ้าสร้างเป็นถาวรวัตถุไว้แล้ว ไล่ลงมาให้ไปอยู่ตีนบ้าน มาอยู่นำบ้าน บัดพระเพิ่นไปถูดงถูป่าอยู่นั่นน่ะ บางทีก็เก็บเงินนำเขา 30 บาท เบิ่งดู อยู่ภูลังกานั่นแหละ ภูลังกา บอกก็คือเก่าละว่าเขาพวกเดียวกัน แต่สิบอกไผ ถ้าพวกเฮาบ่รวมตัวกันไปยิงเอาแม่งโลด เนาะ ตัดสิน รวบรวมปืนไว้ ไปยิงแม่งโลด ถ้าเขามารังแกเฮา อย่าอ่อนแอดอก ถ้าเว้าเรื่องนี้มาสูนขึ้น โมโหขึ้นทันทีโลด เห็นว่าหลวงตา หลวงตาเพิ่นสะเทือนใจ เห็นบ่ น้ำตาไหลทั้งไห้ พระโลก ภาษาโลกว่าไห้เนาะ เฮาบ่แม่นเด้ บ่ได้ไห้คือหลวงตาเด้ ให้สูไปหาอาวุธมายิงแม่งโลดเด้ หลวงตาเพิ่นไห้ มันสะเทือนใจ ไล่พระออกจากป่าแม่นบ่ ไล่พระออกจากป่า รังแกพระผู้ปฏิบัติดีปฏิบัติชอบ อีโลงโตงเตงนำบ้าน เขาเอาไว้ใช้ไปเฮ็ดนำเขา ถ้าเอาบุญบั้งไฟ บุญหีแมงบ่ บุญบั้งไฟ บ่มีในพระไตรปิฎกเล่มใดเด้นั่นน่ะ สูนขึ้นมาอีกละ นั่นแหละ เสื่อมบ่ซั่น คนจิตใจเขาเลยเสื่อมจากความจริง บุญบั้งไฟว่าซั่น มีแมงทางใด แล้ว ปัดพวกจังซั่น อยู่นำบ้าน คือว่านั่นแหละ ซื้อเลข ซื้อเลข เป็นไดงวดนี้ เบงวาก เบงวาก ก็ผิดเถียงกัน เสียเลขเขาบ่จ่าย ถึงวันที่ 15 16 ไปแล้ว ไปเรียรัยเงินค่าน้ำมันไปหาเอาเลข จังซั่นแหล้ว อิหยังก็ อันเรียรัยเงินไปซื้อขี้เกียจติ เฮ็ดบุญว่าซั่น โอ้ย มีแต่แนวสิเอาไปเผาเจ้าของ หลายอย่าง เว้าก็ได้แต่เว้าอยู่นี่ล่ะว่าเนาะ แต่ว่ามันทั้งมีล่ะนะ ล้านละหนึ่งอยู่ดอกนะ คนเห็นตามความเป็นจริง ในล้านคนเฮาได้พระโสดาบันผู้หนึ่ง เฮาก็ดีใจนะเนาะ แม่นบ่ล่ะ 70 ล้านได้จักเจ็ดคนนี่เอาละ คน 70 ล้านคนในประเทศไทยเฮานี่เนาะ ได้พระโสดาบันจักเจ็ดคนก็เอา แม่นบ่ 70 ล้านต่อ 10 ล้านต่อหนึ่งแหมเนาะ แม่นบ่ล่ะ พวกเจ้าว่ามันหาง่ายอยู่บ่ เอ้า ลงตรงเตงนำบ้านนำเมืองมันสิอึดอยากหยังเนาะ ตู้โยะตาหยะเตเสะอยู่ จักเฮ็ดหยังบ่เฮ็ดหยัง เอาเฮ็ดมาฮู้จักอยู่เด้ ไว้มาบ่ฮู้เด้ นั่นแหละจั่งว่า พวกเฮาให้มันเห็นสารพัดภัยในวัฏสงสารที่เฮาเวียนว่ายตายเกิดมาฮู้ซะ ชาตินี้ชีวิตนี้เอาให้มันเหมือนนิพพานเดี๋ยวนี้ เดี๋ยวนี้ก็โลดเด้อ บ่ต้องไปหวังชาติหน้าดอก พระนิพพานมันบ่ได้สูญสลายหรือว่าสูญหายไปกับผู้เพิ่นตายไปแล้วเด้ พุทธเจ้าตายแล้วนิพพานก็สูญหายไปนำ บ่แม่นเด้ อริยสงสาวก ตั้งแต่พระโมคคัลลา พระสารีบุตรไล่มา หลวงปู่มั่น หลวงปู่บัวตายแล้วก็บ่แม่นว่าเพิ่นเอานิพพานไปนำเด้ เห็นบ่ล่ะ แล้วนิพพานมันก็บ่ได้อยู่นำคนที่บ่ทันได้เกิดเด้ พระศรีอริยเมตไตรบ่ทันได้เกิด แต่ถ้าเอานิพพานอยู่นำพุ้นนี่มันบ่แม่นเด้ เอาเดี๋ยวนี้ จักบ่ล่ะ เดี๋ยวนี้ขณะนี้อยู่ที่ฮูดังเฮานี่แหละ ลมหายใจเฮานี่แหละ เฮามีหน้าที่อยู่กับลมโลดเด้อ เมื่ออยู่กับลมดีแล้ว ดีแล้ว อาการปีติก็เกิดระหว่างเลย กลางหน้าผาก นี่เฮาใส่ระบบสมาธิมืนตา หรือว่าทรงฌานมืนตา บ่แม่นไปหลับตานิ่งดอก นั่นแหละ หาเครื่องอยู่มันเป็น อยู่ในฐาน อย่าออกจากฐาน ฐานที่ตั้งแห่งสมาธิ เมื่อจิตมันตั้งมั่นดีแล้ว มันจึงเห็นพระไตรลักษณ์เด้ จักบ่ล่ะ ตั้งมั่นอยู่จุดเดียว อยู่ในความรู้สึกอันเดียว จึงเห็นสิ่งทั้งหลายทั้งปวง มีความเกิด มีความเคลื่อน มีความแปรปรวน มีความแตกดับ นี่เด้จั่งเห็นไตรลักษณ์ จักบ่ล่ะ ถ้าเขาทุกข์ ถ้าเขาไปยึดก็ทุกข์เด้ ทุกข์เพราะว่ามันบ่ได้ดังใจ ก็เอิ้นว่าทุกข์ สภาวะที่อึดอัดหงุดหงิด สภาวะที่บ่พอใจ สภาวะที่กังวลเร่าร้อน นั่นแหละเอิ้นทุกข์ นั่นแหละ ความรู้สึกที่บ่สบายใจ ความรู้สึกที่เร่าร้อนกังวล นั่นแหละทุกข์ เป็นจั่งซั้น ทุกข์กับความบ่จีรังยั่งยืน ทุกข์กับความแตก ความดับ ความเสื่อมสลาย เพราะว่ามันบ่ได้ดังใจ กังวลเร่าร้อนเรื่องนั้นเรื่องนี้ เป็นห่วงผู้นั้น เป็นห่วงผู้นี้ นั่นแหละทุกข์ อยากให้ผู้นั้นเป็นอันนั้นเป็นอันนี้ นั่นแหละทุกข์ นั่นแหละเกิด ภพเกิดแล้ว ความรู้สึกไปแล้ว เกิดแล้ว เฮาจึงเน้น เดี๋ยวนี้ออกจากฐาน ฐานที่ตั้งตัวนี้ ซึ่งสำคัญมาก ลมนั่นแหละ ลมก็เป็นฐานที่หนึ่ง จุดอารมณ์ความรู้สึกตัวก็เป็นฐานที่สอง จึงเรียกว่าฐานที่ตั้งแห่งจิต หรือว่าจิต สมาธิตั้งมั่นก็ว่า สติกำกับจิตก็ว่า ถ้ามันนิ่ง มันเที่ยงอยู่แล้ว มันเป็นอุเบกขาแล้วเด้ มันจึงเห็นความเกิดและความดับ มันจึงเห็นสิ่งทั้งหลายทั้งปวงมีความเกิดขึ้นเป็นธรรมดา แปรปรวนไปเป็นธรรมดา แตกดับเป็นธรรมดา คือคนเฮา เฮาเห็นคนเกิด แล้วเฮาก็เห็นคนตายพร้อม ต้องเห็นแล้วว่า เฮาเห็นบอก บักนี่เกิดมื้อนี้วันที่เท่านี้เท่านี้นี่ เฮาก็เห็นแล้ว แล้วก็ตายเท่านี้เท่านี้ เฮาก็เห็นแล้ว นั่นแหละเห็นเกิดเห็นดับก็เลย เห็นความตายนี่บ่เลือก บ่ได้เลือกอายุเด้ ผู้ใดเกิดก่อนตายก่อนบ่แม่นเด้ เกิดทีหลังตายก่อนก็เยอะแยะ นั่นแหละ นั่นแหละ ถ้าเฮาบ่หยุดนิ่ง เฮาสิบ่เห็นอันนั้น จงทำจิตให้ตั้งมั่น ให้เป็นสมาธิ ทำความรู้สึกตัวอยู่กับตัวเองนั่นแหละ จั่งซั้น หลายอย่างอยู่ดอก แต่ว่าจะเน้นอันนี้แหละ เน้นอย่าออกจากความรู้สึกตัวเด้อ ไผก็ดี เฮาหมายเอานิพพานชาตินี้ ปัจจุบันนี้และขณะนี้โลดเด้ เฮ็ด ทำให้บ่อย ทำให้มาก เกิดความเคยชิน ผู้ใดฝึกอยู่ในลมหายใจแล้ว ก็สิรู้อาการปีติต่างๆ เกิดขึ้นเยอะแยะ ถ้าผู้ใดเข้าใจดีแล้ว ก็สิวางได้เองดอก คนที่ฝึกหัด หัดอยู่กับลม หัดอยู่กับความรู้สึกในกายนี่นะ อย่างน้อยๆ คนที่ตายในลมน่ะ คืออนาคามีพุ้นเด้ บ่มาเกิดเลยเด้ จั่งซั้นล่ะ ความคิดเฮามันบ่ชินในการไปคิดถึงคนอื่น บ่กังวลกับคนอื่นแหม กับคนอื่น สิ่งอื่น สัตว์สิ่งของอื่นๆ แหม เฮาบ่ได้กังวลแหม จั่งซั้นแล้ว มันก็บ่มีหม่องเกิด เพราะว่าจิตบ่มีที่ตั้ง ที่ตั้งคือบ่คิดถึง บ่คิดถึงคนนั้น สัตว์นั้น บ้านนั้น เรือนนั้น บ่อยมากชิน มันเป็นของมันดอกอันนั้นแหละ นิพพานชั่วขณะก็มี เวลาใดที่เห็นสิ่งทั้งหลายทั้งปวงเคลื่อนไป แต่ว่าเฮาบ่เคลื่อนไหวไปตามสิ่งที่เห็น เรียกว่าว่างจากสิ่งที่มีนี่แหละ ในชั่วขณะ วิกขัมภนะ หรือว่านิพพานชั่วขณะก็ว่า เอาจั่งซั้นล่ะเว้ย บัดทำไป ทำบ่อย ทำบ่อยเข้า บ่อยเข้า เกิดความเคยชินไปเรื่อย ไปเรื่อย ประกอบกับการฟังธรรม นี่ได้เปรียบเด้อ คนที่ฟังธรรมมีสุตะเอาไว้ เรียกว่าได้ยินได้ฟังข้อคิด ข้อคิด นัยยะ ความเห็นต่างๆ สิเป็นแนวหลบหลีกปลีกหนีของเฮาเองดอก อาจสิตายมาจริงๆ โอ้ย มันสิรวมธรรมะมาดอก ใคร่ครวญพิจารณาโดยตนเอง ก่อนที่ใจสิขาดปุ๊บ อรหันต์เลยเด้อ เข้าใจบ่ล่ะ อรหันต์เลยเด้พวกนั้น บัดนี้ก็ใคร่ครวญธรรมะบ่ได้ อยู่แต่เฉพาะกับลมหายใจ ก็อนาคามีเลย เฮ็ดไปเถอะนา เฮ้ย จะบอกเขาเฮ็ด เฮ็ดหยังเนาะ มีแต่ว่าเฮ็ดไปเถอะนา เถอะนา มื้อใดก็ใส่เต็มความรู้สึกเด้ พวกเจ้ารู้จักบ่ ย้านแต่ผิดแต่พลาด อันแนวที่เว้าออกมานี่ แต่ว่าผิด โอ้ย เว้าผิดก็ยังว่าอยู่เนาะ ย้านแต่ผิดแต่พลาด ก็คือย้านผู้อื่นผิดพลาดนำ จักบ่ล่ะ จึงเน้นเอาบ่ให้บักให้ผิดพลาด บ่อยากให้ผู้อื่นหลง นั่นแหละ อยู่กับลมเถอะ คนที่ทรงฌานเป็นแล้ว ประกอบกับการได้ยินได้ฟังธรรม ใคร่ครวญพิจารณาธรรมโดยตนเองก็เป็นแล้ว ผู้นี้ใจขาดได้นิพพานเลยก็มีเด้อ โอ้ย มันหลายโพดดอก ถ้าว่าเว้าเรื่องของพระสูตรเนาะ นายจุลฆาตสิไปรู้เรื่องหยัง พระโมคคัลลาเป็นผู้แสดงธรรมให้ฟังนั่นบ่ เราจะหายใจไปพร้อมๆ กัน ตายเวลาใดอนาคามีบัดนี้แหม นะ มันเป็นตาเฮ็ดบ่ซั่นเฮา บัดนี้พ่อใหญ่สุทโธทนะ พ่อพระพุทธเจ้าแหม ตลอดชีวิตเพิ่นใหญ่ขึ้นมาเนี่ย โอ้ย สิว่าสิตั้งเมืองได้ฆ่าคนบักหลาย แม่นบ่ล่ะ จั่งซั้นตั๊ว เมียก็หลาย ฆ่าคนก็หลาย ผิดเบิดล่ะ ถ้าเว้าเรื่องผิดศีลเนาะ แน่ บัดนี้พระพุทธเจ้ามาคอยแสดงธรรมให้ฟัง ก็ค่อยบรรลุไปเป็นขั้นเป็นขั้นไป บ่ล่ะ สุดท้ายบ่ พุทธเจ้าแสดงธรรมบาดสุดท้ายใจสิขาด เป็นอรหันต์แน่ เอาพวกเฮาเป็นก่อนที่สิตายบ่ดีกว่าบ่ นั่นแหละ เฮ็ดไปเองตั๊ว เป็นก่อนสิตายก็อย่างเช่น มหาโจรองคุลิมานจั่งซี้แหมเนาะ ฆ่าคนมาบักหลายแท้ๆ นี่ พอแต่เข้ามาบวช เราหยุดแล้ว รู้จักตัวหยุด จักบ่ล่ะ เราหยุดจากการเบียดเบียนทำร้าย ให้ผู้อื่นเสียชีวิตและทรัพย์สินแล้ว ตลอดทั้งคนมนุษย์และอมนุษย์ทั้งหลายแล้ว เราก็หาวิธีเครื่องอยู่ของเราเองตั๊ว เราปฏิบัติอยู่ 14 มื้อหนึ่งเด้ล่ะ บรรลุอรหันต์ ขนาดอกุศลกรรมบางอย่างมาเข้าถึงเพิ่น อันตอนที่เพิ่นบรรลุแล้วนี่ เขาไปฟาดก้อนหินก้อนดินมาทางใดก็ซ่าง อยู่ขั้วโลกเหนือมันก็ซ่าง ปั๊วใส่หัวเพิ่นคือเก่า หัวล้างข้างแตกตลอด แต่ในขณะเสี้ยวหนึ่งที่ก่อนเพิ่นสิบรรลุ ในขณะนั้นเพิ่นเดินจงกรมเด้ ลูกธนูจักมาแต่ทางใด เพิ่นก็เดินจงกรม วิดไปนิดหนึ่ง จักว่าล่ะ พอดีเลยกับลูกธนูเฉียดลง สักตึกลงทางหลังเพิ่น เพิ่นก็บรรลุในขณะนั้นเลย จักว่าล่ะ แล้วเพิ่นตัด จั่งซั้น 14 มื้อ พระสารีบุตรก็ 14 มื้อ อันยังว่าเพิ่นบำเพ็ญความดีมาตลอดอยู่อันนั้น พระโมคคัลลา 7 มื้อ จั่งซี้แหล้ว โอ้ เว้ามีแต่ลัดเอาเนาะ ผู้ใดก็อยากได้เบิด นั่น ผู้เร็วที่สุดคือไผฮะ พระวักกะลิบ่ หรือกิมพิละฮะ พาหิยะติ พุ้นน่ะ เบิ่งดูน่ะ วักกะลิ กิมพิละ ตั้งแต่พาหิยะ พุทธเจ้าเว้า พอดีคำเว้าสุดคำปุ๊บบรรลุวันนี้แหม โอ้ย สมัยแต่เก่า ในชาติหนึ่ง สมัยพุทธเจ้า พุทธกัสสปะ เพิ่นเข้าฌานตาย เข้าใจบ่ นั่นแหละ เพิ่นมีของเก่ามาแล้ว จึงบอกว่าทำไปเถอะ สมาธิ เมื่อมันถึงผลของมัน มันได้รับเอง ถึงเวลาผู้เปิดมันได้รับเองดอก มันบ่สูญหายไปไหนดอก พุทธเจ้าว่าสิ่งใดที่มันเกิดขึ้นเป็นธรรมดา สิ่งนั้นก็ย่อมดับเป็นธรรมดา พอดีก็บรรลุพร้อมกันธรรมดาเลย นี่แหม คำนี้หนึ่งแหม นั่นแหล้ว ตั้งแต่นะ พุ้น ไปเบิ่งอดีตเพิ่นดูพุ้น สมัยมีภิกษุห้าองค์ ที่ผลักบันไดลงจากภูเขานั่น จักว่าล่ะ สมัยพุทธเจ้ากัสสปะ องค์หนึ่งบรรลุอรหันต์ องค์หนึ่งบรรลุอนาคา สกิทาคา อีกสององค์นี่ได้ฌาน ก็ ตาย แล้วชาตินี้ก็เลยมาเป็น ผู้หนึ่งก็มาเป็นอันสุนักขัตตาลิจฉวี แม่นบ่ล่ะ ผู้หนึ่งก็มาเป็นวักกะลินี่แหละ แม่นวักกะลิบ่บาดนี้ พาหิยะบ่ แน่ ลืม ผู้หนึ่งก็มาเป็นพระพาหิยะนี่ สององค์นี่ มาตกในนี่ จั่งซั้นล่ะ ก็บรรลุทั้งสององค์เด้อล่ะ พระสุนักขัตตาลิจฉวีก็ยืนขาเดียวกินขี้ ตั้งแต่ออกมากินขี้มาได้ อีกผู้หนึ่งเลย จะธรรมดาบ่ล่ะ จั่งซั้นแหละ นี่ว่าพระอันอีกองค์หนึ่งอังกินขี้มาแต่เกิดพุ้นตั๊ว จั่งซั้น ลูกเศรษฐีคักๆ เลยนั่น เห็นบ่ เราไปกล่าวตู่ใส่ร้ายพระพุ้นละ นี่พระปัจเจกหรือหยังนี่ละ ขนาดลูกเศรษฐีเด้นั่นน่ะ เห็นบ่ล่ะ เกิดในเรือนแห่งเศรษฐีอยู่ แต่ว่าบ่กินทางอื่น กินขี้เจ้าของนั่นแหละ แล้ว แต่ทั้งนี้เป็นธรรมดา นี่คือเอิ้นว่ากรรม วิบากกรรมที่เจ้าของกระทำเอาไว้ มันมาใส่ตอนสุดท้ายก็มี สุดท้ายก็สุดท้ายตั๊ว ว่าถ้ากูบรรลุเนาะ เฮ็ดแนวใดก็เฮ็ดแม่งไปก่อนตั๊ว เนาะ แม่นบ่ล่ะ จักเนาะกับไผดอกว่า พอส่ำนั้นล่ะ ซึ่งลึงอยู่ ถ้าจอบเอาแต่บาดหัวกับบาดด่า บาดด่าตัดสิน โอ้ย คนผู้ใดมาก็ถามหาแต่ตัดสิน สิได้ตัดสินเป็นผู้จั่งใด เป็นผู้คุยลุยอยู่ซั่นดอก จึงจะพากันประมาท พากันเวลาบ่คุยบ่ปากบ่เว้ากับไผ รีบกลับมาลมหายใจ รีบกลับมาทรงฌาน จุดๆ อุณาโลมเฮาโลด อย่าหนีออกจากกาย ถ้าเฮาทำการทำงานอยู่ มีคุยกับผู้นั้นคุยกับผู้นี้ ก็คุยไป คิดไป เว้าไปเป็นธรรมดา หลังจากบ่คุยแล้วกลับมาโลด ความคิดเด้ คิดกลับมาสู่ลมโลด ผู้อยู่ลมเด้ ถ้าสู่ผู้อยู่ในอุณาโลมได้แล้ว ย่างก้มไปจักหน่อยมันก็เป็นเองดอก มันฝึกดีแล้ว ทำงานอยู่มันก็เป็นเด้บาด คุยอยู่มันก็เป็นเด้บาดนี่ แล่นอยู่ก็เป็น มุดน้ำอยู่ก็เป็น นั่นแหละ จะหนีออกจากความรู้สึกในกายตัวเอง มันก็จั่งใดมันก็เป็นอุเบกขาอยู่แล้วในความรู้สึกนั้นนะ ปัญญาในสมาธิ ปัญญาในฌานมันเกิดดอก ฌานสมาธิบอกต่อกันก็บ่ผิด อาศัยความเพ่งอยู่ในความเป็นหนึ่ง เมื่อเพ่งอยู่ในความเป็นหนึ่งแล้วมันตั้งมั่น เลยเอิ้นสมาธิ เมื่อจิตมันตั้งมั่นดีแล้ว มันก็บ่หวั่นไหว มันบ่หวั่นไหว เพราะว่ามันบ่คิดไปตามสิ่งที่เข้ามากระทบ จากโลกธรรมแปดนั่นบ่ล่ะ เขาย้องก็ฮู้ เขาด่าก็ฮู้ อันนี้เขาเอิ้นว่าสุข นี่มันก็ว่าสุข หรือโลกเขานิยมว่าความสุข โลกเขานิยมว่าความทุกข์ มันก็รู้เหมือนกันน่ะ ได้มา โลกนิยมว่าได้มาก็รู้ เสียไปก็รู้ แม่นบ่ล่ะ ได้ลาภ เสื่อมลาภ ได้ยศเสื่อมยศก็รู้ ก็นี่หนึ่งแหม มันบ่ได้ดึงรั้งเอาไว้ว่าต้องแช่อยู่จั่งซั้นนะ แล้วทุกคนฝึกปัญญาในสมาธิ มันมี มันก็เกิดขึ้นดอก ถ้าจิตมันตั้งมั่นแล้ว มันก็มีในหั้นแหละ แต่ว่าจะไปติดความตั้งมั่นแห่งจิตเด้ สมถะทำให้จิตว่าง ปราศจากความคิดนึก มีจักว่าล่ะ วิปัสสนาทำให้ว่างจากจิต เรียกว่าความคิดทั้งหลายมันเกิดมันผุดขึ้น แต่เราไม่ได้คิดไปกับมันนะ แต่ว่าล่ะ เลยว่าเฮ็ดจิตให้มันตั้งมั่นเถอะ เฮ็ดให้มันตั้งมั่นอยู่เฉพาะในเฮาเอง อิหยังสิเกิดขึ้น มันก็เห็น มันก็แค่เกิดดับ เกิดดับ เกิดดับ เกิดดับไปเรื่อยล่ะ ถ้าเอาจริงๆ จังๆ นั่น ถ้าเฮาเว้าจั่งซี้น่ะ ไปทางหลับ ถ้าเว้านิทานน่ะ ไปทางตื่นเนาะ ว่าตัดสิน ตัดสินก็มักๆ เลย นี่เด็กน้อยก็คืออันอยากฟังนิทานไปจั่งซั้นล่ะ ก็สิมีหยัง เบิดแนวเว้าแล้วก็นิทาน นิทานนั่นแหละเนาะ เอานิทานมาเว้าให้ฟังครับ ซื่นมากอกกันเด้บัดนี้ คิดปรุงแต่งไปเรื่อยเด้ ถ้าเฮาเว้า แม่นบ่ล่ะ นี่เป็นวันหยัง วันสถาปนาพระเจ้าตากบ่ ฮู้เพิ่งกันเด้บาดนี้ ถ้าเว้าเรื่องพระเจ้าตาก ฮู้เพิ่งกัน นั่นแหละ เลยบ่อยากเว้าปานใด คนมันสิไหลจินตนาการไปเด้ อยากฮู้ว่าผู้นั้นไปไส ผู้นี้อยู่ไส ผู้นั้นเป็นไผไปเรื่อยเด้ นั่นแหล้ว ถ้าได้เว้าแล้ว มันเลยบ่อยากเว้า มันถิ่มบ่เป็นเนาะ มันบ่อึดดอกนิทานนั่นน่ะ แต่เฮาอยากเน้นเอาตัวหยุดคิดโลด บ่อยากแวะอยู่ดอก หาลางเทื่อก็ได้เว้าอยู่ ถ้าสิเว้าละเอียดก็เว้าได้โพด บัดนี้คนไปแซ่อยู่เรื่องที่เฮาค้าง เอาผู้นั้นเป็นไผ ผู้นั้นตายแล้วไปไส เนาะ ว่าตัดสิน เจ้าฮู้อยู่บ่ เจ้าเคยเกิดเป็นหยัง เป็นม้า ไคก็บักเบนอยู่ดอก อีเบนน่ะเป็นไส้เดือน เป็นกิ้งกือ เป็นแมงมุม ไปจั่งซี้เด้ เป็นม้า เป็นงัว เป็นควายก็เป็น สัตว์ที่เกิดเป็นควาย เอิ้นว่าควายยิ้ม ควายหล่อ จั่งซี้ก็มีเด้ โอ้ย มีเบิด ตัดสินยังว่าเป็นม้า เป็นคน จั่งซี้ อีเบนนั่นอยากไปทางนั้นแหละ เบิ่งนั่นหนวดเครามันรุงรังนี่ มันบ่อยากตัดออกเลย มันเป็นคนสกปรก เอามีดโกนให้มันก็บ่ยอมเอา อันย้านย้าน จั่งแล้ว แต่ว่าจั่งซี้ อยากฟังต่อเด้บัดนี้ อยาก นี่นั่นนี่เด้บัดนี้ ถ้าเฮาเว้าให้ฟัง อันชาติที่แล้วผมเป็นไผก็เด้ เนาะ เฮ็ดว่าตัดสิน ถ้าว่าเป็นหมา โอ๋ย ก็เด้ โอ้ย มันก็เป็นแนวนั้นละ หลายกว่าเป็นคนนะ มันเป็นความจริงเด้ เป็นแนวนั้นเด้ หลายกว่าเป็นคนนั่นล่ะ บ่มาจากเทวดาเลยว่า บ่ จักแม่นอิหยังอยากเว้าแต่ว่าเจ้าของใหญ่ ใหญ่อิหยัง ก็ใหญ่เด้ซั่น เจ้าเป็นครองโลกเด้ซั่น ตัณหาพาเกิด เวียนว่ายตายเกิดในโลก แบกโลกเอาไว้อยู่นี่ ยามใดสิเอาไว้เหยียบโลกนะ โลกเขามีไว้เหยียบเด้ บ่ได้มีไว้แบก เนาะ ซั่นตั๊ว พยายามอยู่เหนือโลกให้มันได้ พยายามอยู่เหนือตัณหามันได้ อยู่เหนือกรรมให้ได้ คนพ้นกรรมไปแล้วก็อยู่เหนือกรรมนั่นแหละ กรรมดีกรรมเลวบ่เอาจักอย่าง บุญและบาปก็บ่เอา ผิดและถูกก็บ่เอา ดีใจเสียใจก็ไม่รู้ล่ะ อยู่ในฮูดังทั้งเบิด อิหยังก็ได้ รวมอยู่ในนี่เลย นั่นแหละ เอา สมาทาน